హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి? అందరు బాగున్నారా? వెల్కమ్ బ్యాక్ bhogojimahesharcwelder. ఈరోజు ఈ వీడియోలో Black+Decker డ్రిల్ మిషన్ చేసుకున్నాం ఫ్రెండ్స్. మరి ఫ్రెండ్స్ యొక్క డ్రిల్ మిషన్ కంపెనీ వచ్చేసి Black+Decker. ఒక డ్రిల్ మిషన్ మోడల్ TB555 550 వాట్స్ 10 mm చెక్ సైజ్. జనరేట్ వేస్తే లెఫ్ట్ తిరుగుతుంది, రైట్ తిరుగుతుంది, ఫార్వర్డ్ అండ్ రివర్స్ ఆప్షన్, డ్రిల్ ఆప్షన్ ఉంది, హ్యామర్ ఆప్షన్, ఒక కీ సాయంతో ఇప్పుడు కంటిన్యూ రన్ అవుతుంది. స్పీడ్ అడ్జస్టబుల్, స్పీడ్ వచ్చేసి 2900 RPM. ఆర్ అంటే రెవల్యూషన్, PM అంటే పర్ మినిట్. ఫ్లిప్కార్ట్లో బిగ్ దివాళీ సేల్ ఆఫర్లో వచ్చేసి 65% ఆఫర్ అవుతుంది ఫ్రెండ్స్. 1299 రూపాయలకి వస్తుంది. డ్రిల్ మిషన్ అయితే బెస్ట్ చాయిస్ ఫ్రెండ్స్. ఇంత తక్కువ ధరలో వీడియో మీకు ఉపయోగపడితే లైక్ చేయండి.